ภ.ชัยวร สวัสดีครับ เอ้า ไปทางไหนวะเนี่ย สบายดี สบายดี ไปไร่ทางไหนซุมื้อนี้นะครับเนี่ย ไปไร่ทางไหน นี่ เขตรับผิดชอบของเจ้าของนี่ล่ะ บ่ กุฉินารายณ์ หาผู้กองเลยเด้อ แล้วอยากเข้ากล้อง โอเค บ่ต้องบอกแล้วนะ โอ้ย ยังจ้า โอ้ย ไป ผู้ไปเลย มาอีกเลย โอ้ย ไปจ้าเอ้ย โอ้ย ยามตำรวจเฮ็ดดี ผมก็ต้อง ไลฟ์สดบ่ ก็ต้อง อิหยังเขาเอิ้น เฮ็ดยามเพิ่นเฮ็ดดี บ่แม่นว่าจับผิดแต่ตำรวจ บ่แม่น เฮาก็ต้องเอาไปลงในสิ่งที่ดีมั่ง แม่นบ่ ยามเพิ่นเฮ็ดดีจั่งซี้ เฮาก็ต้องเอาไปเผยแพร่ เพิ่นว่าเอาแต่เรื่องที่บ่ดีไปเผยแพร่ ถืกหรือบ่ถืก เอา คันยามเอาแต่เรื่องบ่ดีแท้ ยามผมเฮ็ดดี คือบ่เอาไปลงให้ผมแหน่ จั่งซี้แม่นบ่ ผมเว้าถืกบ่ คันเว้าผิดผมสิหนี ยามเพิ่นเฮ็ดดีนี่ เฮาก็ต้องไปเผยแพร่ นี่เพิ่นตั้งอิหยัง เพิ่นก็กวดขันวินัยจราจรธรรมดา แม่นบ่ครับพี่ดาบ พี่สุเวช ศรีสุข นี่ก็ถูกต้องครับ ร้อยตำรวจเอกอัครวัฒน์ เพชรศรีวิชัย ผ่านมาครับ ก็เลยเยี่ยมยามเพิ่น เบิ่งดู เอ้า สวัสดีครับ สวัสดีครับ พี่อิหยังเนี่ย อัครวัฒน์ เพชรวิสัย สามดาว เฮาได้มีจับปรับบ่ครับ มี มื้อนี้ อ๋อ ออกใบสั่งเนาะ ครับผม เราจะได้สามใบ ครับผม นี่ อ๋อ ปล่อยเขาไป โอ้ย เจ็บท้อง เป็นหยัง คือว่าอิหยังเนี่ย คลอดลูก โอ้ ครับผม นี่ก็ทำงานเป็นจั่งใด แดดฮ้อนบ่มื้อนี้ นี่ ฮ่มดี ฮ่มดี ครับ เฮาบ่นั่นนะครับ บ่ได้มุ่งหวังว่าสิทำสถิติเกี่ยวกับความ เฮาเพียงว่ากวดขันวินัยจราจรตามนโยบาย สพท. ของเรา ครับ พวกผมก็บ่ได้ว่าอันสิบ่ให้ตั้งเด้พี่ ก็คือเอฟซีเพิ่นก็ว่าไปเบิ่งหม่องหั้นหม่องนี้ให้แหน่ ผมก็ลงเบิ่งตามปกติของผมล่ะครับ เจ็บท้องอีหลีเด้เนาะ เจ็บท้องอีหลี แต่โดนแล้ว เขาบอกไปเข้าห้องน้ำ แต่ว่าบ่ไป มื้อนี้มีลางสังหรณ์ว่ามีผู้สิมาเยี่ยม โอ้ย อยากมาบ่พ้อกัน ธรรมดาล่ะครับ ผมก็ นี่เฮาบ่มีพนักงานสอบสวนเนาะ เพราะว่าเฮาบ่ได้ครับ หน้าที่ของเขาไม่มี ลงมาคุยกันก็ได้พี่ อย่าขี่รถคุยบ่รู้เรื่อง ลงมาคุยกันก็ได้ บ่รู้เรื่อง ลงมาคุยกันเลย คันผิดเนี่ยจับผมเลยครับ คันผิดน่ะ ครับ เอ้า ตำกันนำกันตั๊วนี่ แฮงยืนนำกันตั๊ว ผมก็บ่มีหยังหลายดอกครับ ผมก็มาถ่ายทอดสดการปฏิบัติงานของเจ้าหน้าที่เพิ่น ให้กำลังใจเพิ่นครับ เพิ่นก็ปฏิบัติงานเพื่อประชาชนเฮา ป้องปราม แม่นบ่พี่ พี่สุเวช ป้องปรามได้แม่นบ่ครับ มีสถิติบ่ ของเฮาเคยจับยาบงยาบ้า จับยาบ้าได้ ตรวจยึด ตรวจยึด บันทึกจับกุม ส่งพนักงานสอบสวน ส่งฟ้องเรียบร้อย ครับผม แต่ว่าศาลตัดสินเรายังบ่รู้ตั้งแต่ปี พ.ศ. 2000 ปีกายนี่ ปีกายนี่ ปีกายได้ 10 กว่าเม็ด ปีกาย เขาปีก่อนไปพุ่นจับประมาณ 40 เม็ด มันเป็นการป้องปรามอีกจั่งหนึ่งแม่นเนาะพี่ อันซุมนี่แม่นบ่ครับ มันก็ได้เรื่อยๆอยู่เนาะ อันเฮามี เฮาตรวจมันก็ได้ ครับผม ได้จับกุมลงไป เฮาก็บ่ได้ติดตามคดี เขาเจ้าก็บ่มีเอิ้นเฮาไปเป็นพยาน เฮาก็บ่ไป บ่รู้ว่าผลคดีเป็นจั่งใด รู้แล้ว ครับผม จับได้สองสามรายอยู่ ครับ ดีๆ ครับ คันบ่มีตุ๊เจ้ามันก็สิ ผมก็คิดว่ามันสิหลายกว่านี้อยู่ ครับผม ก็บ่มีหยังมากมายดอกครับ เจ้าหน้าที่เฮาปฏิบัติงาน วัดเก่าก็ได้ วัดเก่าเด็กน้อยก็ต้อง นี่ ผมอยากเอาจั่งซี้ออก ไปออกสื่อ ว่าบ่แม่นตำรวจเฮาสิ ว่าเก่าก็ได้ คือเตือน อยากมีเอฟซีบางคนว่าอยากได้ตาค่าเปอร์เซ็นต์ อีหยัง มันก็บ่เสมอไปครับ ผมก็มีหลักฐานอยู่ ว่าเก่าก็ได้ บ่จำเป็นต้อง ดีเพิ่นครับ ที่ 606 เพิ่นกำลังว่ากล่าวน้องๆ ครับ บ่ใส่หมวกกันน็อก เป็นไปครับ โอ้ พูดไม่ได้ เราภาษามือ ภาษามือ ครับ ก็ได้ขายเกลือร่ำรวย พอได้ค่าแพมเพิร์สล่ะครับพี่ โอเค ครับผม เขาไปยังสินะ ชัยวัฒน์ ครับ ผมก็บ่มีหยังหลายครับ ปล่อยให้เจ้าหน้าที่เพิ่นทำงาน สิได้ไปด่านทางหน้าครับ ตรวจสอบ เพิ่นก็ปฏิบัติถูกต้องครับ ตามที่ผมเบิ่ง ส่วนมากสิเป็นว่ากล่าวครับผม ครับผม มีเท่านี้ครับ ส่งการบ้านอาจารย์เกรียงไกร